오늘 축동 지인이 준 토끼 2마리를 가평 우사에다가 오골개랑 같이 집어넣습니다. 그런데 처음에는 닭들이 무서워서 피했는데 지금은 둘이 토끼랑 닭이랑 잘 조화롭게 살고 있습니다. 요것이 바바입니다. 흰 색깔이 흰 토끼가 바바고 저기 약간 갈색 나는 게 요겁니다. 그래서 두 개 합치면 바바와 요요. 그 이름을 줬습니다. 바바 요요. 바바 요요. 흰 토끼가 바바고 저 갈색인 있는 토끼가 요요입니다. 뒤에 3마리는 오골개 닭이 되겠습니다. 잘 지내고 있습니다.